바람이 한강 쪽에서 불어와 들판을 스쳐 지나갔다. 젖은 흙과 풀잎의 향기가 공기를 가득 채우고 그 순간 나는 오래전 기억 속에 묻어두었던 시골의 냄새를 다시 맡았다. 나는 하나. 5년 만에 부모님의 작은 농장으로 돌아왔다. 서울에서 대학을 마치고 바쁘게 살던 나에게 이곳은 한편으로는 낯설고 또 한편으로는 따뜻한 고향이었다. 농장은 경기도의 완만한 언덕 사이에 자리 잡고 있었다. 하얗게 칠했던 울타리는 세월의 흔적을 고스란히 담고 있었고 오래된 기와집은 여전히 부모님의 손길로 정갈하게 유지되고 있었다. 엄마는 여전히 부엌에서 하루 종일 바빴고 아버지는 허리 통증 때문에 일을 거의 하지 못했다. 그래서 내가 필요했다. 하지만 돌아오는 길 내내 마음속에 자리한 불안은 사라지지 않았다. 과연 나는 이곳에서 다시 자리를 잡을 수 있을까? 처음 며칠은 엄마와 함께 장독대를 정리하거나 먼지가 쌓인 창고를 치우는 일로 보냈다. 그러던 셋째 날, 아버지가 말했다. 하나야, 마구간도 좀 봐라. 젖소 관리도 도와야 한다. 나는 아직 젖소를 가까이서 제대로 본 적도 없었지만 고개를 끄덕였다. 그렇게 발걸음을 옮기던 순간 멀리서 말을 다루는 한 남자가 눈에 들어왔다. 그는 황토빛 털의 말을 매만지고 있었다. 넓은 어깨와 단단한 허리선, 뒷모습만으로도 힘이 느껴졌다. 그가 고개를 돌리자 햇살에 비친 땀방울이 이마를 따라 흘러내렸고 나와 눈이 스쳤다. 주인집 딸이지? 거친 목소리였다. 높낮이 없는 톤, 마치 필요해서만 말하는 듯했다. 나는 순간 움찔했지만 억지로 미소를 지었다. 네, 맞아요. 저는 하나예요. 며칠 전에 돌아왔어요. 그는 말고삐를 정리하며 대답했다. 나는 민규. 여기서 일한 지는 좀 됐어. 도움 주러 왔다면 제대로 배워야 해. 농장은 장난이 아니거든. 말투는 무뚝뚝했지만 그 안에 묘한 무게가 있었다. 순간 내 얼굴이 붉어졌다. 저도 배우려고 왔으니까 알려주시면 감사하죠. 내가 의외로 담대하게 말하자 그는 잠시 눈썹을 치켜세웠다가 짧은 한숨을 내쉬었다. 좋아. 그날부터 민규와 함께하는 시간이 시작되었다. 그는 말수가 적고 틀린 부분을 가차없이 지적했다. 처음엔 그런 태도가 얄미웠다. 하지만 무거운 양동이를 옮길 때 슬쩍 옆에서 도와주거나 내가 소를 헷갈려 할 때 묵묵히 옳은 길을 가리켜주는 손길 속에는 다른 따뜻함이 숨어 있었다. 어느 날 새벽, 한복 대신 간편하게 입은 베이지빛 블라우스와 검은 슬랙스를 입고 마구간으로 갔다. 내 발에는 반짝이는 로퍼가 신겨져 있었는데 흙길에 묻을까 아까우면서도 묘하게 설레었다. 민규가 나를 힐끗 보더니 퉁명스럽게 말했다. 도시에 있던 티가 나네. 이런 신발은 금방 망가져. 나는 잠시 발끝을 내려다보다가 웃으며 대꾸했다. 그래도 예쁘잖아요. 농장에서도 예쁜 건 필요해요. 그가 대답은 안 했지만 눈동자에 미묘한 흔들림이 스쳤다. 그 작은 반응이 내 마음에 오래 남았다. 며칠 후, 우리는 함께 젖소 우유통을 씻고 있었다. 차가운 물방울이 튀어내 팔에 닿았다. 흰 블라우스가 물에 젖어 살짝 비쳤고 나는 서둘러 소매를 접어 올렸다. 그 순간 민규가 무심코 고개를 돌렸는데 시선이 잠시 멈추었다가 다시 돌아갔다. 아무 말도 하지 않았지만 내 심장이 이유 없이 뛰었다. 생각보다 꽤 잘 버티네. 그가 낮게 말했다. 처음으로 칭찬에 가까운 말이었다. 나는 미소를 지으며 장난스럽게 답했다. 민규 씨도 생각보다 덜 무뚝뚝한 것 같아요. 그는 손을 멈추고 내 얼굴을 바라보았다. 순간적인 정적. 그리고 아주 희미하게 올라간 그의 입꼬리. 그 미소는 예상치 못하게 가슴을 간지렸다. 그날 밤 나는 방 안에서 작은 손거울을 들고
내 얼굴을 오래 바라보았다. 생기가 돌아온 뺨, 아직 농장에 적응 중인 손, 그리고 마음속에 생겨난 낯선 떨림. 모든 게 낯설고도 익숙했다. 마치 오래전부터 기다려온 무언가가 조금씩 다가오는 듯했다. 새벽 공기는 여전히 차가웠다. 창문 사이로 들어오는 햇살은 희미하게 내 방을 밝히고 있었다. 나는 하늘색 셔츠 블라우스에 연한 베이지색 스커트를 입고 허리에 얇은 가죽 벨트를 둘렀다. 머리는 느슨하게 묶었지만 일부 머리카락은 어깨 위로 흘러내려 살짝 흐트러진 느낌을 주었다. 발에는 반짝이는 흰 운동화를 신었는데 도시 감각과 농장 생활이 묘하게 섞인 모습이었다. 마구간으로 향하자 민규는 이미 일을 시작하고 있었다. 그는 늘 그렇듯 땀으로 젖은 티셔츠를 입고 무심하게 말에게 먹이를 주고 있었다. 내가 다가가자 그는 짧게 고개만 끄덕였다. 오늘은 소 울타리 점검해야 해. 같이 가요. 우리는 함께 언덕을 따라 걸었다. 길가에는 노란 들꽃이 가득했고 아침 햇살이 내 스커트 아래로 비쳐 투명하게 빛났다. 민규의 시선이 잠시 내 다리 쪽에서 멈추었다가 이내 돌아갔다. 그 작은 순간이 나를 괜히 의식하게 만들었다. 울타리를 점검하던 중 나는 치마 끝이 가시에 걸려 찢어질 뻔했다. 놀란 나는 소리쳤고 민규는 순식간에 다가와 손으로 가시를 꺾어냈다. 그의 손이 내 허리 옆을 스치자 순간 숨이 멎는 것 같았다. 조심 좀 해라. 말투는 거칠었지만 손길은 의외로 부드러웠다. 나는 고개를 끄덕였지만 마음속은 알 수 없는 떨림으로 가득 차 있었다. 점심 무렵 우리는 집 근처의 오래된 우물가에 앉아 쉬었다. 나는 손수건으로 땀을 닦으며 물병을 민규에게 건넸다. 그는 한 모금 마시고 나서 내 손목에 남아있는 팔찌를 가만히 바라보았다. 서울에서 산 거야? 응, 수업 끝나고 혼자 다니던 시장에서 샀어. 그냥 예뻐서. 민규는 대답하지 않았지만 그의 눈빛은 오묘하게 부드러워졌다. 그날 오후 비가 내리기 시작했다. 갑작스러운 소나기에 우리는 헛간으로 달려 들어갔다. 좁은 공간 안에서 비 냄새와 집 냄새가 섞여 강렬한 향기를 풍겼다. 나는 젖은 머리를 털어내며 웃었고 민규는 나를 잠시 바라보다가 시선을 피했다. 내 블라우스는 빗물에 젖어 살짝 달라붙었고 얇은 원단 너머로 어깨선이 드러났다. 나는 당황스러워 서둘러 스웨터를 걸쳤지만 그 순간 이미 민규의 눈길이 스쳐갔음을 느꼈다. 이런 날씨엔 금방 감기 걸려. 그는 짧게 말했지만 내 어깨 위에 자기 작업복을 덮어주었다. 그 온기가 등에 전해지자 나는 순간적으로 마음이 흔들렸다. 비는 한참 동안 멈추지 않았다. 우리는 나란히 앉아 빗줄기를 바라보았다. 좁은 공간 속 무릎이 살짝 스치고 옷자락이 겹쳐졌다. 민규는 여전히 아무 말도 하지 않았지만 그 침묵이 오히려 모든 것을 말해주는 것 같았다. 나는 무심코 손가락으로 내 팔찌를 만지작거렸다. 그 작은 동작에 민규의 시선이 머물렀다. 그가 낮게 중얼거렸다. 서울 사람 같으면서도 이제는 여기가 더 어울리는 것 같네. 순간 심장이 뛰었다. 그의 목소리에는 놀라울 정도로 따뜻한 울림이 담겨 있었다. 나는 조용히 웃으며 말했다. 민규 씨도 생각보다 많이 다정해요. 그의 입가에 미묘한 미소가 번졌다. 그 미소는 농장보다 더 따뜻했고 빗소리보다 더 깊게 내 마음속에 스며들었다. 그날 밤 나는 방에서 옷장을 열고 오랫동안 고민하다가 연한 분홍빛 한복 치마 저고리를 꺼내 입어보았다. 고운 비단 치마가 발목까지 흘러내렸고 허리의 매듭은 내 몸선을 은근히 드러냈다. 거울에 비친 내 모습은 낯설면서도 매혹적이었다. 나는 문득 생각했다. 혹시 내일 민규가 이 모습을 보게 된다면 어떤 반응을 보일까?
다음 날 아침, 나는 망설임 끝에 분홍빛 치마 저고리를 입고 마당으로 나갔다. 하늘은 맑았고 햇살은 고요하게 기와 지붕 위로 쏟아졌다. 발목까지 흐르는 비단 치마가 바람에 살짝 흔들렸고 은은한 분홍빛은 내 뺨의 열기와 닮아 있었다. 발에는 자개 장식이 달린 검은 고무신을 신었는데 전통적인 아름다움과 소박한 실용성이 묘하게 어울렸다. 민규는 마구간 앞에서 삽을 들고 흙을 고르고 있었다. 내가 다가서자 그는 고개를 들었다. 눈빛이 순간 멈췄다. 말없이 나를 바라보다가 다시 일을 하는 척했지만 뒤끝이 붉게 물든 것을 나는 놓치지 않았다. 한복까지 챙겨 입고 나오네. 그가 낮게 말했다. 나는 웃으며 대답했다. 예쁘죠? 오늘은 특별히 기분 내고 싶었어요. 그는 대꾸하지 않았지만 시선이 오래도록 내 치마 자락에 머물렀다. 그날 오후 우리는 솥대를 몰아 언덕 너머 초지로 옮겼다. 나는 치마 때문에 움직임이 불편했지만 민규가 곁에 있어 이상하게 든든했다. 바람이 강하게 불어 치마가 살짝 부풀자 그는 즉시 자신의 외투를 꺼내 내 허리에 둘러주었다. 괜히 시선 끌지 마. 이 근처 다른 농장 일꾼들도 돌아다녀. 말투는 투박했지만 그 속에는 뚜렷한 보호 본능이 담겨 있었다. 해질 무렵 우리는 오래된 감나무 아래에 앉았다. 주황빛 석양이 언덕을 붉게 물들이고 내 치마는 햇살을 받아 반짝였다. 나는 작은 손거울을 꺼내 머리카락을 정리했다. 거울 너머로 민규의 눈빛이 느껴졌다. 그는 아무 말 없이 내 옆에서 풀립을 뜯고 있었지만 시선은 자꾸 내 손목의 은팔찌나 흘러내린 머리카락에 머물렀다. 서울에서는 매일 이렇게 예쁘게 하고 다녔어? 그가 불쑥 물었다. 나는 고개를 끄덕였다. 거기선 사람들이 신경을 많이 쓰니까요. 근데 여긴 다르죠. 그래도 가끔은 꾸미고 싶어요. 민규는 잠시 침묵하다가 낮게 중얼거렸다. 잘 어울려. 생각보다 더. 순간 바람이 불어 머리카락이 얼굴을 덮쳤다. 민규가 무심코 손을 들어 그것을 정리해 주었을 때 그의 손끝이 내 뺨을 스쳤다. 짧은 접촉이었지만 심장이 크게 뛰었다. 며칠 뒤 비가 또 내렸다. 우리는 다시 헛간으로 몸을 피했다. 그 좁은 공간은 이전보다 훨씬 익숙하게 느껴졌다. 나는 오늘은 화이트 블라우스에 짙은 남색 치마를 입고 있었는데 젖은 천이 살짝 달라붙어 민망했다. 나는 서둘러 손수건으로 닦아냈지만 민규는 조용히 자기 수건을 내밀었다. 쓸래? 고마워요. 나는 수건을 받으며 그의 손등을 스쳤다. 이번엔 내가 일부러 손길을 조금 더 오래 머물게 했다. 그의 눈빛이 흔들렸다. 그 순간 천둥 소리가 울리고 우리는 동시에 웃음을 터뜨렸다. 웃음 속에 묘한 긴장이 섞여 있었고 나는 무의식적으로 그의 어깨에 기대었다. 민규는 한동안 움직이지 않았다가 천천히 내 허리를 감싸 안았다. 하나. 그가 낮게 내 이름을 불렀다. 목소리는 거칠었지만 속삭임 같았다. 나는 대답하지 못했다. 그저 그의 품에 기대어 빗소리를 들었다. 그 품은 따뜻했고 조금은 낯설면서도 오래 기다려온 안식 같았다. 그날 밤 방에 돌아온 나는 벽에 걸린 작은 목걸이를 꺼내 목에 걸었다. 조개 껍질로 만든 수공예 품이었는데 목선 위에서 은은히 반짝였다. 거울 속 내 모습은 이전보다 조금 더 여인의 얼굴에 가까워져 있었다. 나는 속으로 중얼거렸다. 민규가 이걸 본다면 또 뭐라고 할까? 가을이 깊어지던 어느 날, 농장은 더욱 분주해졌다. 아침부터 젖소를 몰고 다니느라 치마는 흙탕물로 얼룩졌고 발목까지 젖은 부츠는 무겁게 느껴졌다. 나는 은색 단추가 달린 연한 회색 카디건을 블라우스 위에 걸치고 있었는데 조금은 성숙한 분위기를 주었다.
귀에는 작은 진주 귀걸이를 달아두었고 머리는 낮게 묶어 깔끔하게 정리했다. 민규와 나는 거의 하루 종일 함께 있었다. 그는 여전히 무뚝뚝했지만 이제는 침묵 속에도 묘한 친밀함이 깃들어 있었다. 그날 저녁 우리는 외딴 창고 근처에서 울타리를 고치고 있었다. 해가 저물고 붉은 빛이 창고 벽에 길게 드리워졌다. 못질은 내가 할 테니까 넌 못만 잡아. 민규가 말했다. 제가 할 수 있는데요. 손 다치면 안 돼. 그의 말투는 단호했지만 그 안엔 설명할 수 없는 따뜻함이 스며 있었다. 나는 얌전히 못을 잡았고 우리의 손끝이 여러 번 닿았다. 그때마다 가슴이 덜컥거렸다. 일을 마치고 창고 안에서 잠시 쉬는데 갑자기 불이 꺼졌다. 오래된 전깃줄이 끊어진 모양이었다. 어둠 속 바람에 흔들리는 창문 사이로 달빛만 들어왔다. 나는 놀라서 민규 쪽으로 몸을 기울였다. 그 순간 그의 손이 내 손목을 단단히 붙잡았다. 괜찮아. 나 있잖아. 짧은 말이었지만 그 목소리에서 이상한 안정감이 느껴졌다. 가까이서 바라본 그의 눈빛은 평소보다 훨씬 부드러웠다. 달빛에 비친 얼굴은 낯설 만큼 진지했고 그 눈길은 내 심장을 파고들었다. 내 숨결이 가빠졌다. 어둠 속에서 민규의 손이 내 손등을 천천히 쓸고 지나갔다. 전혀 거칠지 않은 오히려 섬세한 움직임이었다. 민규 씨. 내 목소리는 거의 속삭임에 가까웠다. 그는 대답하지 않고 나를 끌어안았다. 창고 안은 고요했지만 심장의 두근거림은 폭풍처럼 요란했다. 그의 품에서 느껴지는 땀 냄새와 나무향, 그리고 미묘한 체온이 온몸을 감쌌다. 순간 모든 것이 멈춘 듯했다. 그가 천천히 고개를 숙였고 나는 본능적으로 눈을 감았다. 입술이 닿기 직전 멀리서 누군가의 발자국 소리가 들려왔다. 깜짝 놀란 우리는 동시에 몸을 떼어냈다. 누구야? 민규가 낮게 중얼거렸다. 그러나 발자국 소리는 금세 사라졌다. 나는 얼굴이 달아올라 말도 제대로 못했다. 방금 전까지 느꼈던 뜨거운 공기는 흔적만 남기고 사라진 듯했다. 그날 밤 방으로 돌아온 나는 얇은 레이스 장식이 달린 슬립 원피스를 꺼내 입었다. 거울 속에서 빛나는 내 어깨와 쇄골은 이전보다 더 여인의 모습이었다. 나는 스스로에게 물었다. 정말 이 감정을 감출 수 있을까? 아니면 이미 돌이킬 수 없는 길을 걷고 있는 걸까? 창밖에선 가을바람이 불고 멀리서게 짖는 소리가 들려왔다. 그리고 나는 알 수 없는 두려움과 설렘 속에서 잠에 들었다. 아침 공기는 평소와 다르지 않았다. 하지만 내 마음은 이미 흔들리고 있었다. 창고에 서 있었던 그 밤 이후로 나는 민규를 마주할 때마다 눈빛을 피할 수 없었다. 그의 말은 여전히 짧고 무뚝뚝했지만 그 속에는 이전과는 다른 무언가가 깃들어 있었다. 그날 나는 흰색 셔츠 블라우스에 검은색 플리츠 스커트를 입고 허리에 가죽 벨트를 둘러 단정한 모습으로 마구간으로 갔다. 발에는 매끈한 검은색 롱부츠가 닿아 있었고 손목에는 얇은 은팔찌가 반짝였다. 오늘은 마치 도시에 나와 시골에 내가 동시에 존재하는 듯한 기분이었다. 민규는 벌써 일을 시작하고 있었다. 그는 말의 갈기를 빗으며 고개를 들었고 우리 시선이 잠시 부딪혔다. 아무 말도 없었지만 그 침묵은 더 이상 어색하지 않았다. 오히려 숨겨진 대화를 이어가는 듯했다. 정오 무렵 우리는 함께 산 위쪽의 울타리를 점검하러 갔다. 바람이 세차게 불었고 내 스커트 자락이 흔들렸다. 민규가 갑자기 내 손목을 잡아 바람에서 지켜주듯 몸을 앞으로 끌어당겼다. 이러다 넘어지겠다. 그 순간 우리의 거리가 너무 가까워졌다. 그의 손길,
그의 체온이 그대로 전해졌다. 심장이 고막을 울릴 듯 뛰었다. 나는 본능적으로 그의 눈을 바라봤다. 그 안에는 더 이상 숨길 수 없는 감정이 서려 있었다. 민규가 낮게 내 이름을 불렀다. 하나. 그가 다가왔고 이번에는 피할 수도 누가 방해할 수도 없었다. 그의 입술이 내 입술에 닿았다. 짧지만 깊고 진지한 키스였다. 그 순간 모든 소리가 멎고 오직 심장의 울림만이 세상을 채웠다. 그러나 우리의 순간은 오래가지 않았다. 멀리서 아버지의 목소리가 울려 퍼졌다. 하나. 어디 있니? 나는 급히 몸을 떼었고 얼굴이 화끈 달아올랐다. 민규는 고개를 숙여 눈길을 피했지만 그의 손은 여전히 내 손목을 붙잡고 있었다. 그 짧은 접촉 속에 모든 대답이 있었다. 집으로 돌아오자 아버지는 내게 무겁게 말씀하셨다. 하나야, 너 서울로 다시 돌아가야 하지 않겠니? 내가 여기서 고생하는 게 마음 아프다. 나는 아무 대답도 하지 못했다. 방으로 들어와 앉아있던 내 눈에 책상 위에 놓인 작은 거울이 들어왔다. 거울 속 내 모습은 분명 달라져 있었다. 단순히 농장에 적응한 얼굴이 아니라 누군가를 사랑하는 여인의 얼굴이었다. 밤이 되자 창밖에서 인기척이 들렸다. 창문을 열자 어둠 속에 서 있는 민규가 보였다. 그는 아무 말도 하지 않고 단지 나를 오래 바라보다가 낮게 말했다. 떠나든 남든 난 기다릴 거야. 그 말을 남기고 그는 어둠 속으로 사라졌다. 나는 창문을 붙잡은 채 한참 동안 움직이지 못했다. 내 마음은 이미 그에게로 향해 있었지만 동시에 두려움이 엄습했다. 내가 이곳에 남는다면 어떤 대가를 치러야 할까? 떠난다면 그 눈빛을 다시 볼 수 있을까? 달빛 아래 대답 없는 질문만이 밤하늘을 메웠다. 그리고 나는 알았다. 우리의 이야기는 아직 끝나지 않았다는 것을.